세레마요. 이제 그 소리도 내고 소리도 좀 커졌죠. 소리가. 털도 뽁시뽁시 많이 났어요. 많이 났죠. 그리고 모이도 잘 먹고 그다음에 물도 잘 먹어요. 횟대도 잘 올라가고요. 근데 아무튼 오늘 지금 큰 새장, 조금 큰 새장으로 바꿔줬거든요. 새장이 낯선 뒤에 삐빅 소리를 잘 내네요. 잘 때 응가를 안 해요. 그게 중요한 거 같더라고요. 잘 때 응가를 잘 안 합니다. 그리고 아침에 일어나서 하고요. 그리고 요 얇은 비닐을 씌워주고 새장에 그다음 담요를 살짝 덮어줘서 키우거든요. 근데 아무튼 건강한 듯 합니다. 새장이 지금 지금 바꿔줘서 약간 낯선 거예요. 아무튼 제 주먹하고 비교해 볼까요? 엄청 작죠? 주먹하고 비교해보면 엄청 작습니다. 딸은 손에 딱 올려도 한 달 정도 지금 된 거예요. 한 달 가까이 지금 돼가는 겁니다. 엄청 작죠? 네, 감사합니다. 또 찍어서 보여드리도록 하겠습니다. 한 마리 키워보실만 합니다. 알은 한 50개에서 70개 정도 낳죠? 암컷이라 알을 낳을 듯 한데 아무튼 세레마 알을 먹게 되겠네요. 안녕하세요. 수컷이 있어야 부화기에 넣을 텐데 세레마 예쁜 알이 있는 분들은 연락 주시기 바랍니다. 감사합니다. 여기 보시면 이제 등에도 털이 폭시폭시 예쁘죠? 네, 감사합니다.